విభక్తి ఏకవచనం. కృష్ణౌ ఇద్దరు కృష్ణులు ప్రథమ విభక్తి ద్వివచనం. కృష్ణాః బహుకృష్ణులు ప్రథమ విభక్తి బహువచనం. హే కృష్ణ ఓ కృష్ణ సంబోధన ప్రథమ విభక్తి ఏకవచనం. హే కృష్ణౌ ఓ ఇద్దరు కృష్ణులారా సంబోధన ప్రథమ విభక్తి ద్వివచనం. హే కృష్ణ కృష్ణాః ఓ బహు కృష్ణులారా సంబోధన ప్రథమ విభక్తి బహువచనం. కృష్ణం కృష్ణుని ద్వితీయ విభక్తి ఏకవచనం. కృష్ణౌ ఇద్దరు కృష్ణులను ద్వితీయ విభక్తి ద్వివచనం. కృష్ణాన్ బహుకృష్ణులను ద్వితీయ విభక్తి బహువచనం. కృష్ణేన కృష్ణునిచే తృతీయ విభక్తి ఏకవచనం. కృష్ణాభ్యాం ఇద్దరు కృష్ణులచే తృతీయ విభక్తి ద్వివచనం. కృష్ణైః బహుకృష్ణులచే తృతీయ విభక్తి బహువచనం. కృష్ణాయ కృష్ణుని కొరకు చతుర్థి విభక్తి ఏకవచనం. కృష్ణాభ్యాం ఇద్దరు కృష్ణుల కొరకు చతుర్థి విభక్తి ద్వివచనం. కృష్ణేభ్యః బహుకృష్ణుల కొరకు చతుర్థి విభక్తి బహువచనం. కృష్ణాత్ కృష్ణుని వలన పంచమీ విభక్తి ఏకవచనం. కృష్ణాభ్యాం ఇద్దరు కృష్ణుల వలన పంచమీ విభక్తి ద్వివచనం. కృష్ణేభ్యః బహు కృష్ణుల వలన పంచమీ విభక్తి బహువచనం. కృష్ణస్య కృష్ణుని యొక్క షష్ఠీ విభక్తి ఏకవచనం. కృష్ణయోః ఇద్దరు కృష్ణుల యొక్క షష్ఠీ విభక్తి ద్వివచనం. కృష్ణానాం బహు కృష్ణుల యొక్క షష్ఠీ విభక్తి బహువచనం. కృష్ణే కృష్ణుని యందు సప్తమి విభక్తి ఏకవచనం. కృష్ణయోః ఇద్దరు కృష్ణుల యందు సప్తమి విభక్తి ద్వివచనం. కృష్ణేషు బహుకృష్ణుల యందు సప్తమి విభక్తి బహువచనం. బాగుంది, సమీచీనం, బాగా చెప్పావమ్మా. నువ్వు వాళ్ళ శివశబ్దం చెప్పగలవమ్మా? శివః శివుడు ప్రథమ విభక్తి ఏకవచనం. శివౌ ఇద్దరు శివులు ప్రథమ విభక్తి ద్వివచనం. శివాః బహు శివులు ప్రథమ విభక్తి బహువచనం. హే శివ ఓ శివ సంబోధన విభక్తి ప్రథమ ఏకవచనం. సంబోధన ప్రథమ ఏకవచనం. హే శివ శివౌ ఇద్దరు శివులారా సంబోధన ప్రథమ ద్వివచనం. హే శివాః ఓ బహుశివులారా సంబోధన విభక్తి ప్రథమ బహువచనం. శివం శివుని ద్వితీయ విభక్తి ఏకవచనం. శివౌ ఇద్దరి శివులను ద్వితీయ విభక్తి ద్వివచనం. శివాన్ బహుశివులను ద్వితీయ విభక్తి బహువచనం. శివేన శివునిచే తృతీయ విభక్తి ఏకవచనం. శివాభ్యాం ఇద్దరు శివులచే తృతీయ విభక్తి ద్వివచనం. శివైః బహుశివులచే తృతీయ విభక్తి బహువచనం. శివాయ శివుని కొరకు చతుర్థి విభక్తి ఏకవచనం.
శివాభ్యాం ఇద్దరు శివుల కొరకు చతుర్థి విభక్తి ద్వివచనం శివాభ్యః శివేభ్యః బహు శివుల కొరకు చతుర్థి బహువచనం శివాత్ శివుని వలన పంచమి ఏకవచనం శివాభ్యాం ఇద్దరు శివుల వలన పంచమి ద్వివచనం అంతే. శివేభ్యః బహు శివుల వలన పంచమి బహువచనం శివస్య శివుని యొక్క షష్ఠి ఏకవచనం శివయోః ఇద్దరు శివుల యొక్క షష్ఠి ద్వివచనం శివానాం బహు శివుల యొక్క షష్ఠి బహువచనం శివుని యందు సప్తమి ఏకవచనం శివయోః ఇద్దరు శివుల యందు షష్టమి ద్వివచనం శివేషు బహు శివుల నందు సప్తమి బహువచనం. అది ఈ రకంగా శబ్దానికి చెప్పాలి. ఇప్పుడు రామశబ్దం పూర్తయింది కదా, తర్వాత పాఠంలో హరిశబ్దం చూద్దాం. ఇకారాంత హరిశబ్దం చూద్దాం. ఇంతకుముందు అకారాంత పుణ్యుగా రామశబ్ద, దాని అర్థాలు, తర్వాత దానిలాగానే శివశబ్దం, ముకుంద శబ్దం అవి కూడా చెప్పారు కనుక ఇప్పుడు ఇకారాంత పుణ్యుగా హరిశబ్ద చూడండి. ఇకారాంత పుణ్యుగా హరిశబ్ద విష్ణువు. హరి హరి హరయ ప్రథమాయ భక్తి. హే హరే హే హరి హే హరయ సంబోధన ప్రథమాయ భక్తి. హరిం హరి హరీన్ ద్వితీయ విభక్తి. హరిణా హరిభ్యాం హరిభిః తృతీయ విభక్తి. హరయే హరిభ్యాం హరిభ్యః చతుర్థీ విభక్తి. హరేః హరిభ్యాం హరిభ్యః పంచమే విభక్తి. హరేః హర్యోః హరీణాం షష్ఠీ విభక్తి. హరౌ హర్యోః హరిషు సప్తమే విభక్తి. ఏవం కవిః అగ్నిః రవిః దాశరథిః ఇత్యాదయః. ఇప్పుడు దీనికి అర్థాలు ఎలా చెప్పారంటే, హరిః విష్ణువు ప్రథమ ఏకవచనం, విభక్తి చెప్పక్కర, ప్రథమ ఏకవచనుడు చాలు. హరి ఇద్దరు విష్ణువులు ప్రథమ ద్వివచనం. హరయ బహు విష్ణువులు ప్రథమ బహువచనం. హే హరే ఓ హరి ప్రథమ ఏకవచనం. హే హరి ఓ ఇద్దరు హరులారా లేదా ఓ ఇద్దరు విష్ణువులారా ప్రథమ ద్వివచనం. హే హరయ ఓ బహు విష్ణువులారా సంబోధన ప్రథమ బహువచనం. తర్వాత ద్వితీయ హరిం హరిని గురించి ద్వితీయ ఏకవచనం. హరి ఇద్దరు హరులను గురించి ద్వితీయ ద్వివచనం. హరీన్ ద్వితీయ అది బహు హరులను గురించి ద్వితీయ బహువచనం. హరిణా హరి చేత తృతీయ ఏకవచనం. హరిభ్యాం ఇద్దరు హరుల చేత తృతీయ ద్వివచనం. హరిభిః బహుహరుల చేత తృతీయ బహువచనం. తర్వాత హరయే హరి కొరకు చతుర్థి ఏకవచనం. హరిభ్యాం ఇద్దరు హరుల కొరకు చతుర్థి ద్వివచనం. హరిభ్యః బహుహరుల కొరకు చతుర్థి బహువచనం. హరేః హరి వలన పంచమీ ఏకవచనం. హరిభ్యాం ఇద్దరు హరుల వలన పంచమీ ద్వివచనం. హరిభ్యః బహుహరుల వలన పంచమీ బహువచనం. హరేః విష్ణువు యొక్క లేదా హరి యొక్క షష్ఠి ఏకవచనం. హరయోః ఇద్దరు హర్యోః హర్యోః హరేః ఏకవచనం విష్ణువు యొక్క. హర్యోః ఇద్దరు విష్ణువుల యొక్క షష్ఠి ద్వివచనం. హరీణాం బహు హరుల యొక్క షష్ఠి బహువచనం. హరౌ హరియందు సప్తమి ఏకవచనం. హర్యోః ఇద్దరు హరుల యందు సప్తమి ద్వివచనం. హరిషు బహుహరుల యందు సప్తమి బహువచనం. ఈ రకం కవి శబ్దం చెప్పండి, అర్థం అక్కర్లేదు. కవి శబ్దం చెప్పండి మీరు. కవిః కవి కవయః ప్రథమ విభక్తి. హే కవే హే కవి
हे कवयः కవయः कवयः సంబోధన संबोधन प्रथमा विभक्ति कविं कविं कवि कवीन् ద్వితీయ द्वितीया विभक्ति कवीना कविभ्यां कविः కవిభిః कविभिः తృతీయ तृतीया विभक्ति కవయే कवये कविभ्यां कविभ्यः चतुर्थी विभक्ति कवे కవేః कवेः कविभ्यां कविभ्यः पंचमी विभक्ति कवेः కవేః कवेः కవ్యోః कव्योः कवीनां షష్ఠీ षष्ठी विभक्ति कवौ कव्योः కవ్యోః కవ్యోః कव्योः कविषु సప్తమి सप्तमी विभक्ति పుల్లింగో రవి శబ్దः సూర్యుడు రవిః రవి రవయः ప్రథమా విభక్తి హే రవే హే రవి హే రవయः ద్వితీయా విభక్తిः సంబోధన సంబోధన విభక్తిः రవిం రవి రవీన్ ద్వితీయా విభక్తిः రవిణా రవిభ్యాం రవిభిः తృతీయా విభక్తిः రవయే రవిభ్యాం రవిభ్యः चतुर्थी विभक्ति रवे रविभ्यां रविभ्यः पंचमी विभक्ति रवे रव्योः रवीणां षष्ठी विभक्ति रवौ रव्यो रविषुः रविषु सप्तमी विभक्ति అంతే అంతేనమ్మా